మీరు దగ్గుతో బాధపడుతున్నారా? ఈ దగ్గు 2-3 వారాలు దాటినా తగ్గట్లేదా? అయితే మీరు వెంటనే అలర్ట్ అవ్వాల్సిందే. ఎందుకంటే అది నార్మల్ దగ్గు కాదు. ఇది లంగ్ క్యాన్సర్ కి మొదటి హెచ్చరిక కావచ్చు. ఏంటి, షాక్ అవుతున్నారా? మీరు విన్నది నిజమే. ముఖ్యంగా ఆ దగ్గుతో పాటు కళ్లెంలో కొంచెం రక్తం పడితే దాన్ని అస్సలు లైట్ తీసుకోవద్దు. ఇది ఊపిరితిత్తుల క్యాన్సర్ కి ఒక ప్రధాన లక్షణం. అంతేకాదు, కొంచెం నడవగానే ఆయాసం రావడం, గట్టిగా ఊపిరి పీల్చినప్పుడు ఛాతీలో నొప్పిగా అనిపించడం కూడా ఈ లంగ్ క్యాన్సర్ కి సంకేతాలే. చాలా మందికి తెలియని విషయం ఏంటంటే, ఏ కారణం లేకుండా భుజం నొప్పి వచ్చినా అది కూడా ఊపిరితిత్తుల క్యాన్సర్ నరాలపై ఒత్తిడి తేవడం వల్ల కావచ్చు. పొగ తాగని వాళ్లల్లో కూడా ఈ మధ్య లంగ్ క్యాన్సర్ ఎక్కువగా కనిపిస్తోంది. కాబట్టి మీలో ఎవరికైనా ఈ లక్షణాలు కనిపిస్తే వెంటనే డాక్టర్ని కలవండి. ఈ ఇన్ఫర్మేషన్ మీకు వర్తి అనిపిస్తే ఈ వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి వెంటనే షేర్ చేయండి.